여보, 이제 각방 써요. 여보, 우리 이제 각방 써요. 아니 또 왜 그러? 날도 덥고 잠도 안 와. 당신 코는 천둥치고 어떤 날은 이를 갈아 내 심장이 덜컥해요. 당신도 만만찮아요. 잠꼬대가 장난 아니야. 입 벌리고 쿨쿨 자니 내가 더 놀란다오. 여보 이제 각방 써요. 정이 없어. 그러는가? 낮에는 꼭 붙어 다니고 밤에는 따로 잡시다. 당신 건강 내 건강 그게 더 좋은 거요. 조금 떨어져 자더라도 마음은 같이 있지요. 어젯밤은 숨도 안 쉬어 몇 번이나 흔들었소. 당신도 코를 골면서 왜 내 탓만 하는 거요? 다른 집도 다 그런데요. 우리도 한번 따라하지. 그래도 아침 되면 밥은 같이 먹어야죠. 시장도 같이 갑시다. 손도 꼭 잡고 가요. 여보 이제 각방 써요. 사랑이 식은 건 아니여. 평생 함께 살아왔으니 웃으며 한번 해봅시다. 당신 없인 못 살지만 잠은 따로 자봅시다. 혹시 무서워 잠 못 들면 살짝 내 이름 불러요. 내가 금방 달려갈게. 여보 왜 그러? 왜 그러? 그래도 문은 열어둬요. 그거야 당연한 거지. 우리 참 잘 살았어.